హలో buddies, వెల్కమ్ టు అవర్ ఛానల్ టీ స్క్వేర్ స్టోరీస్. సరే, ఇవాళ సెకండ్ డే కదా, ఊటీలో ఎక్కడికి తీసుకెళ్తున్నావు నన్ను? నిన్ను అడిగావు కదా క్యారెట్ స్క్వేర్. అదే వెళ్దాం. నిన్న లేరు కదా, ఇవాళ ఉంటారా మరి? ఏమో చూడడమే, ఉంటే కోసుకుంది, లేకపోతే వచ్చేయడమే. మళ్ళీ మళ్ళీ ఇంకెక్కడైనా ట్రై చేద్దాం. ఓకే, కావాలి నాకు. గుర్రం మీద తీసుకెళ్ళి ఎక్కుతావా? అది వైట్ షర్ట్ వేసుకోవాలి మరి. చా. హలో buddies, చెప్పేసాం. ఇప్పుడు పెడల్ బోట్ దగ్గరికి వెళ్తున్నాం. ఎంత మాత్రం తొక్కుద్దో చూస్తా నేను కూడా. తేజు, నువ్వు తొక్కుతావుగా, నేను కూర్చుంటా. ఓకే, బోట్ ఎక్కాక మళ్ళీ చూపిస్తా. గాట్ రెడీ. పెడల్ తొక్కడమే, పెడల్ వేసుకొని తొక్కడమే. అసలే నేను స్వెటర్ వేసుకున్నా. ఏదెక్కుదా? ఏం అక్కర్లా, ఎక్కు. అటుపక్క ఇటుపక్క వెళ్ళు. బండా మునిగిపోతానే. నేనే ఎక్కేస్తా, వెళ్ళు, పర్లేదు. కూర్చో, పంది రావే. కూర్చో. హాఫ్ అన్ అవర్ టైం, లెఫ్ట్ రైట్ ఆపోజిట్. ఓకే. మన వాహనం రెడీ అయిపోయింది. బాగుంది చాలా. మధ్యలోకి వెళ్దాం. నేను బోట్ కూడా నడిపేస్తున్నాగా. ముందు చూపించే. ఇప్పుడే స్టార్ట్ అయ్యాం. మధ్యలోకి వెళ్దాం, లేక్ మధ్యలోకి వెళ్ళి. ఓ మై గాడ్, అయ్యో డాష్ ఇచ్చేలా ఉన్నాం దీనికి మనకి. అయ్యో, ఆ బోట్ని కొంచెం డైవర్ట్ చేశాడు ఎలాగో. అమ్మా ఇంకా నా వల్ల కాదమ్మా తొక్కడం. నువ్వు తొక్కు. ఫాస్ట్. ఎక్కువసేపు తొక్కలేము, అరగంట తొక్కాలి, చచ్చిపోతాయి కాళ్ళు. మనం మధ్యలో ఉండిపోతాం. వావ్, ఎంత బాగుందో లొకేషన్. ఆల్మోస్ట్ వచ్చేసాం మధ్యలోకి, చాలా దూరం వచ్చేసాం. స్లోగా తక్కువే బాబు, ఎంజాయ్ చేయడానికి. ఇది సైక్లింగ్ కాంపిటీషన్ అనుకున్నావే ఏంటి? మళ్ళీ వేస్తాడు. ఏం కౌంటర్ సార్ ఇవి? అవును, మరి వాళ్ళకంటే ఫస్ట్ వెళ్ళాలి కదా మనం. అక్కర్లా, మనం లేక్ మధ్యలోకి వెళ్ళి ఎంజాయ్ చేద్దాం. అక్కడ కొంతసేపు అలా ఉండి ఫాస్ట్ గా తొక్కకి నాకు కాళ్ళు నొప్పులు వస్తున్నాయి. నువ్వు తొక్కితే నేను తొక్కాలి. అవును కదా. నువ్వు తొక్కక్కర్లా, కాలు పెడితే చాలు వెళ్ళిపోతుంది. నేనేం తొక్కాలి. మరీ చెప్తావు, ఓవర్. ఇప్పుడు మేము లేక్ మధ్యలో ఉన్నాం, ఇటు కరెక్ట్ గా మధ్యలో ఉన్నాం. ఐ లవ్ యూ పంది. ఎక్స్ప్రెషన్ ఐ లవ్ యూ టు పంది. టోటల్ వేస్ట్ అసలు. ఎక్స్ప్రెషన్ ఉండదు, ఏముండదు. ఐ లవ్ యూ పంది. గొంతు పాతే ఆల్రెడీ పోయింది నా గొంతు. పక్కనే ఉన్నా.
ఐ లవ్ యూ టూ పత్ని. కొంతమందికి అసలు బేసిక్ ఉండదండి. ఇంట్రెస్ట్ పోతుంది సార్, నాకు ఇంట్రెస్ట్ పోతుంది. ఎందుకు పుడతారో కూడా తెలియదండి మనుషులు. కొంతమంది బేసిక్ సెన్స్ ఉండదు మనుషుల దగ్గర. చెప్పు. పోయింది వెళ్ళు. చెప్పవే. లేక్ మధ్యలో ఉన్నాం. స్పెషల్గా అసలు ఎప్పుడు జనరల్గా ఉండని సిచ్యువేషన్ కదా, ఇంత మంచి సిచ్యువేషన్. లేక్ మధ్యలో ఉన్నాం, ఇంత మంచి క్లైమేట్. అసలు చెప్తే పక్కనే ఉన్నా కదా, స్లోగా చెప్పచ్చు కానీ ఇంకేం చేస్తాం, ఏమి చేయలేం. పెడలు తక్కువ ఏం చేయలేము. స్ట్రోక్ మీద స్ట్రోక్ చేయగలం. వద్దే ఫోన్ పడిపోద్ది. వాటర్లో పడిందంటే ఇంకంతే, అస్సామే. అంతా అస్సామే. లొకేషన్ అంతా చాలా బాగుంది. రైట్ సైడ్ డ్రెస్ తడిచిపోయింది. తడిచిపోద్ది మరి, మీద వేసుకోవే. పర్లా, ఎంజాయ్ చేయాలి. డ్రెస్సులు తడిచిపోయినా అయినా సరే ఎంజాయ్మెంట్ ఈస్ ద మెయిన్ థింగ్. డే 1 బోటింగ్ దొరకలేదని చాలా ఫీల్ అయ్యాం. అందుకనే డే 2లో ఎర్లీ మార్నింగ్ లేచేసి వెంటనే వెళ్ళిపోయాం బోటింగ్కి. ఇక్కడ క్లైమేట్ మాత్రం అసలు మాటల్లో ఎక్స్ప్రెస్ చేయలేను, అంత బాగుంది. లేక్ మధ్యలో వెళ్ళిన తర్వాత వ్యూ అయితే అసలు ఎటు చూసినా వాటరే, దాని బౌండరీస్లో ఫుల్ గ్రీనరీ. అసలు నాకైతే అసలు చాలా నచ్చింది. చాలాసేపు ఉన్నాం అక్కడ. కాకపోతే మనకిచ్చే టైం మాత్రం హాఫ్ అన్ అవర్లో తిరిగి రావాలి. లేకపోతే మనం పే చేసిన మనీ రిఫండ్ ఇవ్వరు లేట్గా వస్తే. అందుకని హాఫ్ అన్ అవర్ ఈజ్ మోర్ దాన్ ఎనఫ్ మనకి. అక్కడ మధ్యలోకి వెళ్ళి చక్కగా ఎంజాయ్ చేసి ఇంకా వెంటనే హాఫ్ అన్ అవర్ లోపే తిరిగి వచ్చేసాం. బోటింగ్ అవ్వగానే వెంటనే రూమ్కి వచ్చేసి డే 1లో ఉన్న హోటల్ వెకేట్ చేసేసి మళ్ళీ ఇంకొక కొత్త హోటల్కి వెళ్ళాము. ఆ హోటల్ కూడా చాలా అంటే చాలా బాగుంది, చాలా పీస్ఫుల్గా ఉంది. కాకపోతే మనం స్టే చేసిన హోటల్కి దీనికి అసలు టోటల్ కంప్లీట్ ప్రైస్ అయితే ఇది కూడా చాలా ఎక్కువే, బట్ టోటల్లీ డిఫరెంట్ అనమాట. కాకపోతే డే 2 వెళ్ళిన హోటల్ కూడా చాలా బాగుంది. ఇక్కడ ఇంకోటి ఏంటంటే, మనం మూవీస్లో చూస్తూ ఉంటాం కదా, మనం స్విచ్ చేయకుండా డైరెక్ట్గా మనం వెళ్తే ఆర్ క్లాప్స్ కొడితే లైట్స్ ఆన్ అవుతాయి కదా, సేమ్ ఈ హోటల్లో కూడా అదే ఫీచర్ ఉంది. మనం వెళ్తుంటే అలా లైట్స్ ఆన్ అయిపోతున్నాయి, చూసారా? నాకు అది భలే అనిపించింది చూడగానే. నైట్ అయితే అటు ఇటు తిరుగుతూనే ఉన్నా, ఆన్ ఆఫ్ చేస్తూ. రూమ్ కూడా చాలా బాగుంది. హోటల్ నుంచి ఫస్ట్ టీ ఫ్యాక్టరీకి, చాక్లెట్ ఫ్యాక్టరీకి స్టార్ట్ అయ్యాము. దారిలో సీనరీస్ అయితే అసలు మైండ్ బ్లోయింగ్ ఉన్నాయి. అంటే ఊటీ స్టార్ట్ అయిన డే 1 నుంచి చూస్తూనే ఉన్నాం, బట్ ఎన్నిసార్లు చూసినా చూడాలనిపిస్తుంది. అసలు అంత బాగున్నాయి. దారిలో క్యారెట్స్, అసలు ఎక్కడ చూసినా క్యారెట్సే. మా క్యారెట్స్ కొయ్యడానికైతే అసలు కుదరలేదు, ఎందుకంటే మేము చాలా ట్రై చేసాము. బట్ వెళ్ళిన ప్రతి చోట వాళ్ళు చెప్పేది ఏంటంటే ఇవన్నీ ప్రైవేట్ ఓనర్స్ ప్రాపర్టీస్ అంట. అక్కడ ఓనర్స్ ఉండరు, ఓన్లీ పని వాళ్ళు మాత్రమే ఉంటారు క్యారెట్స్ కొయ్యడానికి. రోజు క్యారెట్స్ కొయ్యాల్సిందే. ఎలా చేయకూడదండి, మేము చేయలేము అలా చెప్పారనమాట. ఊటీలో ఉన్న అన్ని రోజులు అసలు నాకు కుదరలేదు క్యారెట్స్ కొయ్యడం. హాయ్. ఓకే, ఇప్పుడు ఇక్కడ చాక్లెట్ అండ్ టీ ఫ్యాక్టరీ క్యాప్ చాలా బాగుంది, అందుకే నేనే. ఏంటి మమ్మీ ఎవడీడు? నాకు గిట్టే అందం. ఐ డోంట్ నీడ్ ఎనీ ఆర్టిఫిషియల్ అయినా అంటే ఏ యాక్సెసరీస్ కూడా అక్కర్లేదు. ఈ బ్యాండ్ ఒకటి ఇచ్చారు లోపలికి ఎంటర్ అవడానికి. చెప్పాగా, చాక్లెట్ అండ్ టీ ఫ్యాక్టరీ. టికెట్ తీసుకోవాలి ఇక్కడ, ఆ తర్వాత లోపలికి వెళ్ళాలి. వెళ్ళినప్పుడు ఒక 2-3 బస్తాలు చాక్లెట్ వేసుకోవాలి. ఓకేనా? తిను, బాగా తిను. నువ్వు తింటమే నాకు కావాలి. ముందుగా చాక్లెట్ ఫ్యాక్టరీకి వెళ్ళాం. అక్కడ టికెట్ తీసుకుని ఎంటర్ అవ్వడమే ఒక పెద్ద గ్లాస్ డోర్లోంచి ఆ మ్యానుఫ్యాక్చరింగ్ ప్రాసెస్ అంతా కనిపిస్తుంది. అక్కడ కొంతమంది వర్కర్స్ ఉన్నారు. మనకి చాక్లెట్ మ్యానుఫ్యాక్చరింగ్ ప్రాసెస్, మేకింగ్, ప్యాకింగ్ అంతా చూపించడానికి కొంతమంది ఉన్నారనమాట. మెయిన్ ఫ్యాక్టరీలో చాలామంది వర్కర్స్ ఉంటారు. ఇది జస్ట్ విజిటర్స్కి మొత్తం ప్రాసెస్ అంతా క్లియర్గా చూపించడానికి వీళ్ళని ఇక్కడ అరేంజ్ చేశారు. కోకో బీన్స్ నుంచి కోకో పౌడరు, చాకో పౌడరు,
ఎలా మిక్స్ చేస్తారు, ఏ క్వాంటిటీస్లో కలుపుతారు, మొత్తం డీటెయిల్డ్గా వీడియో ప్లే చేస్తూ ఉంటారు. అండ్ అట్ ద సేమ్ టైం మనకు ఆ గ్లాస్ వెనకాల ఫుల్ ప్రాసెస్ అంతా కనిపిస్తూ ఉంటుంది. నోరు ఊరిపోతుంది చూస్తుంటేనే. ఒకటి ఇస్తే బాగుండు. మనకి జనరల్గా చాక్లెట్స్ అంటేనే చాలా నచ్చుతాయి. అలాంటిది అసలు దగ్గరలో అలా మొత్తం చూడడం అసలు ఎప్పుడెప్పుడు తిందాము, చాక్లెట్స్ కొనుక్కొని ఎప్పుడెప్పుడు తిందామా అనిపించింది. ఇక్కడ నియర్లీ 10 to 15 డిఫరెంట్ టైప్స్ ఆఫ్ చాక్లెట్ మేకింగ్ అండ్ ప్యాకింగ్ చూపించారు. మిల్క్ చాక్లెట్స్ అని, డార్క్ చాక్లెట్స్, రోస్ట్ ఆల్మండ్, ఈవెన్ డేట్స్తో కూడా డిఫరెంట్ టైప్స్ ఆఫ్ ప్యాకింగ్ చేశారు. Then they are grinded at 50 degrees Celsius Dates లో in ఆల్మండ్ ball mill పెడుతున్నారు machine. ఏంటో మరి. And then cocoa bean is liquefied when grinded with heating. It is called as cocoa mass. In conching of milk chocolate, 15 kilograms of cocoa mass, 15 kilograms of milk అసలు powder, చాలా types ఉన్నాయి. 48 kilograms of sugar and 22 kilograms of cocoa butter is added. For white chocolate, 30 kilograms cocoa butter, 48 kilograms sugar, 22 kilograms milk powder. ఇక్కడ రకరకాల చాక్లెట్స్ అన్ని తయారు చేస్తున్నారు రకరకాల షేప్స్ లో. అవన్నీ ఇలా అన్ని రకాలు కలిపి ఇలా ప్యాక్ చేస్తున్నారు అన్నమాట. ఎక్కడికి వెళ్తున్నావు ఇప్పుడు మళ్ళీ? పైన టీ ఫ్యాక్టరీ ఉంది, అది కనబడలేదా నీకు? ఇక్కడ నుంచి వ్యూ అంతా సిటీ, ఊటీ సిటీ మొత్తం కనిపిస్తుంది. వ్యూ చాలా బాగుంది. టేస్ట్ 6 varieties ఆఫ్ టీ ఫ్రీ అంట. ఆహా ఆహా, ఈరోజు టీ అంతా అయిపోద్ది టీ ఫ్యాక్టరీలో. హే ఏమో స్మెల్ అయితే ఏం రావట్లేదు. వెంటనే టీ ఫ్యాక్టరీకి వచ్చేసాము. ఇక్కడ కూడా చాక్లెట్ ఫ్యాక్టరీలో లాగానే మొత్తం మ్యానుఫ్యాక్చరింగ్ అంతా చూపించారు. కాకపోతే హెవీ మిషనరీ ఉండడం వల్ల ఎవరిని లోపలికైతే అలో చేయలేదు, బయట నుంచే మొత్తం చూసుకుంటూ వచ్చాము. ఇక్కడ కూడా అంతే, మెయిన్ స్టార్టింగ్ టీ లీవ్స్ కోయడం దగ్గర నుంచి ప్రాసెస్ చేయడం, దాంట్లోంచి పౌడర్ తీయడం, మొత్తం అంతా స్టెప్ బై స్టెప్ మనకి చూపిస్తారు. కాకపోతే అన్ని ఆర్డర్లో అయితే కనిపించావు. మనకి ప్యాకింగ్ యూనిట్ కనిపించింది మనకి. దాని తర్వాత 1 by 1 అలా వస్తూ ఉన్నాయి. అసలు ఎక్కడ ఆగట్లా, ఫాస్ట్గా వెళ్ళిపోతున్నాడు టీ తాగేద్దామని. పైగా ఈ ఫ్లేవర్ కూడా చాలా బాగుంది, స్మెల్. ఇంకా అసలు ఆగలేకపోతున్నాడు. అసలు టీ హిస్టరీ ఏంటో మొత్తం ఇక్కడ రాశారనమాట. నాకైతే చెప్పే ఓపిక లేదు, వెంటనే చాక్లెట్స్ కొనుక్కొని తినేయాలనుంది. కానీ ఈ టీ లవర్ ఊరుకోడు కదా, మొత్తం చదువుతున్నాడు. ఇది టీ పౌడర్. అసలు టీ ఎట్లా తయారవుతుందంటే ఇట్లాగా, అదిగో ఇదంతా టీ పౌడరా. ఇంత బాక్సింగ్ అయిన తర్వాత లాస్ట్లో అదిగో పౌడర్. ఇక్కడ అసలు టీ ఫ్యాక్టరీ కంటే ముందు వ్యూస్ చాలా బాగున్నాయి. అసలు ఇక్కడ నుంచి చాలా బాగుంది, మొత్తం సిటీ అంతా కనిపిస్తుంది. ఆ క్యారెట్ గార్డెన్సే కనిపిస్తున్నాయి నాకు మెయిన్లీ. ఫుల్ ఆఫ్ గ్రీనరీ. దానికోసమేగా వెయిటింగ్. నన్ను వదిలేసి వెళ్ళిపోతున్నా. అయ్యయ్యో, తాగుదా, నీకోసం నేను కూడా తీసుకుంటా. స్మెల్ అయితే చాలా బాగా వస్తుంది. నాకు అసలు టీ నచ్చదు, అలాంటిది నాకే తాగాలనిపిస్తుంది, అంత బాగుంది స్మెల్ అయితే. ఆ ఎక్సైట్మెంట్ నీ ఫేస్లో తెలుస్తుంది. యాలక్కాయ స్మెల్లే, బట్ చాలా ఫ్రెష్, న్యాచురల్, ఒరిజినల్ ఫ్లేవర్. మేము నుంచున్న లైన్ పక్కన ఇవన్నీ ఉన్నాయి. టీ డ్రయర్ మెషిన్, ఇంకా ప్యాకింగ్వి అవన్నీ. అది మొత్తం మేకింగ్ అంతా ఇక్కడ చూడొచ్చు. ఆ ప్రాసెస్ అంతా, టీ ఎలా వస్తుంది అదంతా రిఫైన్ చేస్తుంది. ఆ కింద పడేదే టీ, అదంతా ఎక్స్ట్రాక్ట్స్. ఇంకా చాలా పెద్ద లైన్ ఉంది వెయిటింగ్. ఇక్కడే టీ ఇస్తున్నారు అందరికి. మనకి ఏ ఫ్లేవర్ కావాలంటే అది ఇస్తున్నారు. మొత్తం 6 varieties ట్రై చేయొచ్చు ఇక్కడ.
మనకి ఏ ఫ్లేవర్ కావాలో మనం ముందే చెప్పి తీసుకోవచ్చు అన్నమాట. మొత్తానికి ఎలా ఉంది? ఏం ఫ్లేవర్ టీ అది? బాగుందా? నేను ఇంకోటి తీసుకున్నాను నీకోసం, ఇలాచి. ఏది బాగుందో చూడు. మనకి ఏ ఫ్లేవర్ కావాలంటే అది టేస్ట్ చేయొచ్చు. కావాలంటే నువ్వు మళ్ళీ లైన్లో నుంచి తీసుకోవచ్చు, ప్రాబ్లం లేదు. సరే మళ్ళీ లైన్లో నుంచోమంటావేంటి నన్ను? చల్లారిపోద్ది టీ నీకోసం. మసాలానే బాగుంది. నీకు మసాలానే బాగుంటుంది, కూరల్లో అయినా టీలో అయినా నీకు మసాలా టీనే బాగుంటుంది. నువ్వైతే సాటిస్ఫైడ్ కదా? మరి నేను అవ్వద్దా? నాకు చాక్లెట్స్ కొని పెట్టుదా? ఓకే సరిపెట్టుకుంటా. గొంతు ఇప్పుడిప్పుడే సెట్ అవుతుంది. కాదు, నార్మల్ డార్క్ చాక్లెట్స్ మంచివే కదా, పైగా ఇవి డైరెక్ట్గా మ్యానుఫ్యాక్చరింగ్ ప్లేస్కి వచ్చి తీసుకుంటామంటే తీసుకోవాలి కదా. ఏం కాదు. ఏ సేల్స్ కౌంటర్ అక్కడే ఉంది. డిఫరెంట్ టైప్స్ ఆఫ్ ఫ్లేవర్ టీస్ అన్నీ ఉన్నాయన్నమాట. మనకి ఏది కావాలంటే అది పర్చేస్ చేసుకోవచ్చు. వావ్, ఇదంతా తర్వాత కానీ మనం ముందు చాక్లెట్స్ దగ్గరికి వెళ్ళిపోదాం. ఓ అది టీది, చాక్లెట్స్ కాదు. అది టీది. చెప్పడానికి ఏం లేదు, బాగుంది కదా. వచ్చేసింది చాక్లెట్లు ఎత్తుకుండా. ఇప్పుడు ఎన్ని కొనేస్తుందో చూడాలి మళ్ళీ. వ్యాక్స్ మ్యూజియంకి వచ్చాం. ఇక్కడ గాంధీ తాత కూర్చుని ఉన్నారు. ఆయన అసలు నిజంగా కూర్చుని అన్నట్టే ఉంది. అసలు ప్రతిదీ చాలా చిన్న డీటెయిలింగ్ కూడా వదలలేదు. అసలు చాలా బాగుంది. ఎస్, నేను అందరినీ ఒకేసారి చూస్తాగా. హాయ్ చెప్పు. పేరు గుర్తురావట్లేదు. మన్మోహన్ సింగ్. మన్మోహన్ సింగ్ మోడీ ఒకేలా ఉంటారు కదా. ఇప్పుడు అది తగిలితే ఉంటుంది మనకి.
మీకు ఇంకో టాలెంట్ చెప్పలేదు కదా, తరుణ్ టాలెంట్ ఇప్పుడు చేస్తాడు చూడండి. ఇదే ఈ ఏమంటారు, ఈ క్యారెక్టర్ గుర్తుంది కదా మీకు? చెప్పు. ఇందాక బాగా కుదిరింది. నేను రివర్స్ చేసి చెప్పాను. విక్రమార్కుడు అని వచ్చిందండి. అపరిచితుడు. ఇది అపరిచితుడు. అపరిచితుడు. ఇదిగో ఇంకో అపరిచితుడు. అది అపరిచితుడు కాదు. ఇప్పుడు అపరిచితుడు. అమ్మో సూపరే. కొంచెం తప్పే. క్యూటీ.